대나무. 놀랄 건 아니지 뭐. 대강대 대나무 가지고. 봐봐. 형 따라오니까 이런 데도 오잖아. 그냥 갈 뻔했잖아 너는. 형은 하도 외국을 많이 다녀서. 그래, 여기 안 왔으면 큰일 날 뻔했지. 저 양식장이 바로 앞에 있네. 전망대 3층. 힘들어. 곡소리가 나고 있다. 곡소리가 나고 있어. 힘들어. 오, 좋아, 좋아. 와우. 이게 여수구나, 이게. 이게 장군들인데. 배 타고 하나 도는 거 봐라. 배 타고 한 바퀴 돈다고? 여기 장군도야. 어느 게 장군도야? 저 조그만 거? 장난해? 저기 뭐하러 가? 여기서 보면 되는데. 야, 여기 밤에 와도 좋겠는데. 이게 다 보이는 거 아니야, 여수 밤바다가. 우리 어제 갔던 데가 저기네. 와. 어? 여기 저기 안에 있었잖아. 조명 있던데 저거. 파란 거. 저기, 그래, 거기 그래. 조명 막. 그래. 저기 앉아 있었지. 그러니까. 저기, 저 배 타고 어디 가나 보다. 아, 저배는 고기 때문에. 아니, 임마, 저기 12시 방면. 큰 배 하나, 조그만 배 하나 있잖아. 저 처박혀 있잖아. 저 하얀 배. 저기가 터미널인가 보네. 여기는 어디야? 이순신 광장. 시원해요. 저기네, 저기. 이 건물 있는데 저기. 저기 있어. 이순신 광장. 와. 뭐 와는 아니네. 밤에 보면 밤에 보면 좋겠네, 밤에. 저게 이순신 대교. 오늘은 케이블카 쉬는 날입니다. 가는 날이 장날이에요. 오늘은 케이블카 쉬는 날. 저 이순신 대교.
돌섬은 그냥 안 가는 걸로. 여기가 여수 밤바다의 전체적인 뷰. 밤에 봐야 좋은 거야, 밤에. 지금 뭐 보이지가 않아. 근데 뭐 어제 밤에 봤는데 그냥 그리고 저기 거북선대교 끝. 우리가 지금 여기는 돌산대교 있는데 그 앞에 빨간 걸로 이렇게 스크래치 돼 있는데 빨간 걸로 스크래치 돼 있는 데가 지금 여기 있잖아. 거기. 아, 이 새끼. 여기 임마 여기. 아, 여기가 지금 우리가 있는 데잖아. 대단한데? 이렇게 넓단 말이야? 야, 그러면은 봐봐. 여기 와, 지금 여기잖아, 우리가. 그럼 여기를 이만큼 와서 여기서 배를 타고 여기를 가라는 얘기잖아. 아니야. 장군도는 아까 저게 장군도야. 지금 이 길이 다 이어져 있네. 다 다리가 나와져 있네. 아, 예정이네. 걔도 예정이야, 예정. 아직 여기는 연결이 안 돼 있네. 여기까지밖에 안 돼 있네. 지금 우리가 여기서 갈 수 있다는 거 아니야. 이렇게 고원까지 다 다리로 간다는 거지. 와. 오동도. 야, 오동도가 여기도 있어? 어린데. 여기 오동도. 오동도는 다 있구나. 부산에도 있고 제주도에도 있고 독도에도 있고. 오륙도 아니야? 아, 그러냐? 아, 그러네. 오륙도네, 부산은. 오륙도 떠나 이. 울릉도에 있는 거 아니야? 오동도? 야, 공룡 화석지. 와, 저런 데가 있어? 와. 하와이도 있네, 하와이. 여기. 공룡 화석 찍어 있어. 여기 공룡 화석지랑 여기 하와이. 와. 하하도. 검은도 아까 저기 있네, 얘기했잖아, 검은도. 하하도. 검은도 어디야? 검은도는 고흥 밑에가 검은도인데. 다도해 해상국립공원이 어떻게 이경이지? 1경 다음에 2경이 그쪽 밑에 있는 거야? 와. 다도해 해상. 와. 근데 여기 지금이니까 이렇게 한가치지. 여름 되면 야, 이게 여수 밤바다가 이렇다는데 이게 여수 밤바다야? 우리가 본 건 뭐야? 우리가 본 거는 그냥 완전히 그냥 동네 밤바다네. 와. 근데 불이 다. 그러니까 이게 왜 이랬지? 이게 돌섬이고 그다음에 이게 저 이순신 대교잖아. 우리가 여기쯤에서 지금 보고 있는 거 아니야, 여기서. 이렇게 본 거잖아. 완전 여기서 찍어. 여기서 일로 봤은 거야. 그러니까 어제 요쯤 되겠다, 그지? 그럼 여기 어디서 보라는 거야, 이거는? 이건 배들이네. 와, 배들도 이렇게. 그래, 뭐 이렇게 보면 되지 뭐. 여수 밤바다 별거 있어? 이렇게 보면 이게 본 거잖아.